น่ะติ เห็น ฮะ มาหุ่นไหม โอ้ เห็นแต่มานั่งแต่ลงมาหุ่น ปาด ปานนั้นได้บ่เจ๊ เจ้าเห็นตั้งแต่มานั่ง ชัดบ่รอบนี้ ชัดบ่ ตั้งแต่มื้อเช้านี่ ชัดบ่รอบนี้ ชัดกว่าทุกครั้ง แต่ว่าจักสิแม่นบ่แม่นเด้อพี่น้องเอ้ย จ้า ขอกราบสวัสดีพ่อแม่พี่น้อง FC ทางบ้านทุกท่านนะครับผม ขอต้อนรับเข้าสู่ทางช่องโอปอพารวยนะครับผม ครับ วันนี้เราจะมาตามแนวทางของเจ๊แดงนะครับ ตัวล่าสุดนะครับ งวดนี้ก็เป็นงวดที่ 4 แล้วนะครับ FC ครับ หลังจากที่เจ๊แดงจะมาทำพิธีนะครับ ขอต้นไม้เนี่ยนะครับ ขอภูมิพญานาคนะฮะ ต่องวดทันทีนะครับเนาะ ครับ ใครที่เข้ามาแล้วก็อย่าลืมนะครับ ฝากกดไลค์ กดแชร์ กดติดตาม กด Subscribe กดกระดิ่งแจ้งเตือนไว้นะครับ เพื่อเป็นกำลังใจให้กับทางช่องด้วยนะครับ ทางช่องก็เสนอไว้เป็นเพียงแค่แนวทางเท่านั้นนะครับ โปรดใช้วิจารณญาณในการรับชมนะครับ เดี๋ยวเราจะเข้าไปร่วมพิธีนะครับ กับเจ๊แดงนะครับ ว่างวดนี้เจ๊แดงจะมีตัวไหนมาฝากพ่อแม่พี่น้อง FC ทางบ้านบ้างนะครับ หลังจากถูกจนซื้อบ้านซื้อรถเลยนะครับเนาะ ไป เดี๋ยวตามแอดมินมาครับผม พนมมือขึ้นนั่น ตั้ง หลับตาไว้ ตั้งจิตเอาบัดนี้ สิพาขอเปิดโชคเปิดลาภ เปิดพระคลังสมบัติขึ้นมาใช้ อยู่ใต้นี่เพิ่นฝังสมบัติไว้หลาย คนมาอยู่ก็เลยอยากอยู่ยากแหน่ สิมีบททดสอบหลายอย่างหลายแนว เพิ่นสิเบิ่งว่าความเข้มแข็งของเฮาสิมาครองมูลครองมั่ง สิมาครองเมืองสมบัติคลังสมบัติเพิ่นได้บ่ เพิ่นก็เลยทดสอบ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ อิติปิโส วิเศษเส อิ อิเสเส พุทธนาเม อิ อิเมนา พุทธตัง โส อิ อิโสตัง พุทธปิติอิ สาธุ พุทโธ พุทโธ นะโมพุทธายะ อุอะมะ โชคลาภจงบังเกิด เปิดด้วยนะโมพุทโธ อุอะอะระหังพุทโธ เอเตมหาคาริยะ จังคาริเอตัมบรยัง สังโฆ เอตัมบรยาคาริยะ จัครานาครา อิติมหานาโค อุตตมหาคาริยะ ตาปูสีสุโธ ยาปทุมมา นะโมพุทธายะ อุอะมะ โชคลาภปู่แปดศอก ย่าแปดศอก ด้วยนะโมพุทโธ อุตตมหาคาริยะตรัง เอเตนังมหาคาริยะตรัง คายะสัมคาริยะสังคาริยะบรคายะตรัง เอเตมหานาคาริยะตัมบรัง อุอะมะ โชคลาภจงบังเกิด ข้าพเจ้าขออำนาจสิ่งศักดิ์สิทธิ์ทั้งหลาย ที่อยู่ในสถานที่แห่งนี้ ไม่ว่าจะเป็นคุณครูบาอาจารย์ คุณบิดามารดา คุณงามความดีที่ลูกหลานได้เฮ็ดได้สมสร้างมา บารมีที่ลูกหลานได้เฮ็ดได้สร้างมา ตั้งแต่อดีตชาติจนถึงปัจจุบันชาติ ลูกหลานขอนิมนต์คุณครูบาอาจารย์ ลงมาโปรดมาผาย มาเปิดโชคเปิดลาภให้ข้าพเจ้า ทรัพย์สมบัติที่ท่านได้ฝังไว้ หรือว่าเก็บไว้สะสมไว้ให้ลูกให้หลาน มื้อนี้ลูกหลานมาฮอดแล้ว มาขอเปิดพระคลังวังบาดาล เปิดพระคลังเมืองสมบัติ บ่ว่าสิเป็นปู่โสมเฝ้าทรัพย์ที่รักษาอยู่แห่งนี้ ก็ขออนุญาตบาดค่ำมื้อนี้เปิดให้ลูกให้หลานได้มาเฮ็ดมาสร้าง คันปู่คันย่าคันครูบาอาจารย์บ่เปิดให้ลูกหลานก็บ่มีทรัพย์สมบัติขึ้นมาสร้าง ลูกหลานก็สิเอามาแจกมายายหมู่ได้มาเฮ็ดมาสร้างร่วมกัน ขอให้เอิ้นลงมาทั้ง 10 ทิศ ประสิทธิ์สถาพรให้ข้าพเจ้าเป็นผู้มีวาจาศักดิ์สิทธิ์ ขอฤทธิ์ขอเดชของสิ่งศักดิ์สิทธิ์ครูบาอาจารย์ ให้ลงมาเปิดคลังสมบัติลูกหลานให้รวยก็ให้รวย ให้เลขถืกก็ให้เลขถืก ให้คนถืกนำก็ให้ถืกนำ ปล่อยไปสามตัวก็ให้ออกสามตัว สองตัวก็ให้ออกสองตัว ให้เบิกสมบัติมาทางโชคลาภ มาทางเลขทางเบอร์ทางเลขทางหวย ขอให้ปู่ย่า หรือว่าครูบาอาจารย์เปิดโชคเปิดลาภให้ข้าพเจ้า ให้ข้าพเจ้าเป็นผู้เปิดคลังสมบัติออกมา พาหมู่มาเอา พาหมู่มาเบิกเอา พาหมู่มาเฮ็ดมาสร้าง พาลูกพาหลานมาเปิดเวียงเปิดวัง เพิ่นได้เพิ่นก็มาซอยอยู่ ลูกหลานทดสอบมาแล้ว เพิ่นก็มีน้ำใจ เพิ่นได้เพิ่นก็ซอยเฮ็ดซอยสร้างก็ได้บารมี สายบุญสายศรัทธาสายลูกสายหลานเพิ่นมาเปิดให้ มาเฮ็ดซอยจั่งค่อยได้มาปานนี้ ลูกหลานก็สิเฮ็ดให้เพิ่นฮู้ว่าปู่อยู่นี่มีอีหลี ย่าอยู่นี่มีอีหลี ผู้ใดได้ก็ให้ได้มากราบมาไหว้ ได้มาเฮ็ดมาสร้าง ขอบารมีนั้นเกิดขึ้นแก่ข้าพเจ้าทั้งหลาย พุทธังเปิด ธัมมังเปิด สังฆังเปิด เปิดด้วยนะโมพุทธายะ ข้าพเจ้าขออาราธนาครูบาอาจารย์ ลงมาสถิตสถาพร เปิดโชคเปิดลาภ ให้ ให้เปิดพระคลังสมบัติ ให้มีเงินร้อยล้านพันล้าน ให้เงินไหลนองทองไหลมา นาจานิติ อุอะมาโชคลาภจงบังเกิด เงินไหลนองทองไหลมา ให้เงินมานำคน สาธุ พุทธังเปิด ธัมมังเปิด อุอาจังโครีเตมาคายาตาราคายาตาตา เปิดพระคลังสมบัติ กูจะให้ลูกกูรวย กูจะให้ลูกหลานกูรวย ด้วยนะโมพุทธายะ อิตะมหาอุอะอุอะมูมังกิดมอยบกจก อย่าให้ลง อุตะคายาตะมายังสังโฆคายาตะคายาตา ปู่ผมยาว ปู่พิบูล ปู่ทำฟัน ครูบาอาจารย์ทั้งหลาย ปู่ศรีสุโธ ย่าปทุมมา ปู่พญานาค ย่าพญานาค ปู่แปดศอก ย่าแปดศอก ย่าสองนาง ย่ากุสุมารี ปู่ทั้งหลาย ย่าทั้งหลาย สิ่งศักดิ์สิทธิ์ทั้งหลาย อันที่ มันเห็นมาหุ่นไหม โอ้ เห็นแต่มานั่งแต่ลงมาหุ่น ปาด ปานนั้นได้บ่เจ๊ เจ้าเห็นตั้งแต่มานั่ง ชัดบ่รอบนี้ ชัดบ่ ตั้งแต่มื้อเช้านี่ ชัดบ่รอบนี้ ชัดกว่าทุกครั้ง แต่ว่าจักสิแม่นบ่แม่นเด้อพี่น้องเอ้ย จ้า เป็นแนวทางเนาะค่ะเนาะ เป็นแนวทางเนาะ ผู้เคยส่องแม่นเพิ่นก็มาส่องให้ บ่มาก็เอฟซีโทรจนสายไหม้แล้ว เบิกทรัพย์หั่นน่ะ สามงวดอะเด้ ภารกิจเยอะ เออ สามงวดอะเด้นี่ เพิ่นส่องแม่นนี่ ปู่ย่าเพิ่นให้ ภารกิจเยอะ เขียน ถ้าเห็นก็เบิ่งคักๆ แล้วก็ ครับ เขียนสามตัว สองตัวเลยค่ะ แสดงว่าไปไสบ่ได้แล้ว โอ้ย เจ้าสิบ่ได้มาอยู่นำปู่อยู่พี้บ่น้อ บาดตานี้ เอาเลย อยู่นำปู่ เอาเลยครับเจ๊ เสร็จจากภารกิจแล้วก็สิได้มาหาเพิ่นนะครับ เพราะว่าเพิ่นให้มาซอยเฮ็ดซอยสร้างเนาะ ตอนนั่งอยู่พุ่นเด้อ ตอนนั่งอยู่โต๊ะ ครับ มันเป็นหน้าที่เนาะ โอ้ เห็นตั้งแต่นั่งอยู่โต๊ะ ตั้งแต่บ่ทันได้ไหว้ ครับ บ่ออกไปเจ๊ ตอนนั่งอยู่โต๊ะเนาะ สมมาเห็นตัวเดียวกันก็ข่อยแต่หันนี่ มื้อนั้นข่อยเห็น 15 นี่ เออ แต่ว่าอันมาใกล้ๆ มัน แต่ว่า กันไว้นำ ถ้าเกิดว่ามันบ่ชัดเจน สิแม่นตัว ตัวเดิมเหรอเจ๊ แต่ว่าตอนมื้อเช้านี่ เห็นตัวนี้ล่ะ ตอนเช้า แต่ ว่าชั่วโมงหนึ่ง 2 ชั่วโมงก็อยู่จังซี่ล่ะ พ่อมานั่งอยู่ เอาวงกลมได้ตัวใดชัดกว่าหมู่ ครับผม แต่ว่า 5 กับ 0 นี่ยังอยู่ เนาะ ตัวนี้แหละเนาะ อันนี้ บ้านนี้ ยังก็วงกลมบ่ได้เนาะ 5 กับ 0 นี่ยังอยู่ เอายกเลยค่ะเจ๊แดง ซื้อน้อยก็สิซื้อหลายย้อนบาทนี่ละ แล้วบาทนี่ละ เพราะว่ามื้อนี้มีเหตุการณ์แปลกหลายอย่าง ครับผม ที่จริงเบิกทรัพย์ซื้อไปแล้วเด้ 1551 แต่ว่าซื้อบ่หลาย สิลบไปซื้อใหม่ซั่นตัวบัดนี้ ตัวนี้ก็มักอยู่เด้ ตัวไหนเจ๊ เอาเลย ตัวใดมักเอาซัด ตัวเนี่ย 53 เอาลง ให้เบิดเลยมื้อนี้ ตัวนี้ก็มักอยู่เด้ ห้ามปิดห้ามบัง โชว์เลยครับเจ๊ ยับเข้าอีกได้ปะ บ่ปะ ยับกล้องเข้าอีกนิดนึง เจ๊แดงจับนิ่งๆ เด้อ ให้เอฟซีดูชัดๆ นะคะ ชอบ 53 บ่จ้ะ แม่น เจ๊แดงชอบ 53 นะครับผม 510 530 แต่ว่ามักพิเศษ 53 สองตัวล่างเนาะ สองตัวบนล่าง สามตัวน่ะตัดสองตัวนะคะ ตัดเอาเด้อสองตัว แล้วแต่ดวงเนาะเจ๊แดง 51 50 ก็ได้ 53 ก็ได้ ค่ะ 30 ก็ได้ ป๊าด 50 มักเลย แม่ดวงซื้อบักคักเลย ข่อยก็ซื้อบักคักเลย แม่ดวงฝันเห็นผัวที่ตายไปแล้ว ฝันแต่ได้ออก 50 บ่แม่ ฝันอีกติแม่มื้อนี้ ฝันอีก ไปจัดมาแล้ว บัดนี้ ไปจัดมาแล้ว ไปจัดมาแล้วว่าซั่น ครับ จัดมาแล้วว่าซั่น ว่า นี่แหละครับเจ๊ 510 ครับ กับ 530 อันแคปไว้ ตอนลงมา จดไว้ ครั้งแรก บ่ทันได้ทำพิธี เห็นตัวข้างเทิงนี่ล่ะ ครับ เห็นครั้งแรกคือ 510 ครับผม ถึงย่างเข้ามานี่เนาะ ครับ เนาะ ตอนทำพิธีก็เป็น 530 ซื้อบ่ยาก ครับ รอบนี้ เลข 5 กับเลข 0 ก็ยังอยู่คือเก่าครับผม เออ ครับ ข่อยซื้อไว้แล้ว 50 51 มาได้แม่น่ะ ครับผม เตี้ย ให้มันได้คักๆ ให้ได้เฮ็ดได้สร้าง ครับ ในบาดนี่ ได้เฮ็ดได้สร้างเลย สิสร้างบาดใดก็มีแต่แนวเสีย เอาผู้ใดสัญญา